1. 필수 어휘 시리즈 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. 필수 어휘 시리즈. 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이 곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. 필수 어휘 시리즈. 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이 곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. 필수 어휘 시리즈. 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. 필수 어휘 시리즈 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. 필수 어휘 시리즈. 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. 필수 어휘 시리즈. 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. 필수 어휘 시리즈. 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. 필수 어휘 시리즈. 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. 필수 어휘 시리즈. 싫다. 나는 이 음식을 싫어한다. 그는 영화를 싫어한다. 나는 싫은 느낌을 받는다. 그녀는 그 사람을 싫어한다. 이 일을 하기 싫다. 힘들다. 이 일은 힘들다. 나는 힘든 상황에서도 포기하지 않는다. 그녀는 힘든 일을 해내었다. 나는 힘든 과정을 거쳐서 더 강해졌다. 이 시험은 어려운 난이도를 가지고 있다. 적극적이다. 나는 항상 적극적이다. 그녀는 적극적인 태도로 일을 한다. 나는 적극적으로 일을 추진한다. 그들은 적극적으로 문제를 해결하려고 노력한다. 이 집단은 적극적인 역할을 수행한다. 소심하다. 나는 소심한 성격이다. 그녀는 소심해서 대화를 시작하지 않았다. 나는 소심하게 행동하지 않으려고 노력한다. 그는 소심한 성격 때문에 새로운 경험을 많이 하지 않는다. 똑똑하다. 그는 똑똑하다. 나는 똑똑한 사람들을 좋아한다. 그녀는 스마트한 아이디어를 제안했다. 나는 똑똑하게 일을 처리한다. 이 학생은 똑똑해서 수학을 잘한다. 바쁘다. 나는 바쁘다. 그녀는 항상 바쁜 일정을 가지고 있다. 나는 바쁜 일상 속에서도 힘내려고 한다. 그는 바쁜 상황에서도 친구들을 도와준다. 이 회사는 바쁜 시즌에는 많은 주문을 처리한다. 깨끗하다. 이 방은 깨끗하다. 나는 깨끗한 곳에서 살고 싶다. 그녀는 깨끗한 환경을 만들기 위해 노력한다. 나는 깨끗한 식사를 하려고 한다. 이 옷은 깨끗하게 세탁했다. 시끄럽다. 이 곳은 시끄럽다. 나는 시끄러운 소리를 싫어한다. 그녀는 시끄러운 곳에서는 집중하기 어렵다. 나는 시끄러운 상황에서도 침착하게 대처한다. 이 도시는 밤에도 시끄럽다. 바람직하다. 그것은 바람직하지 않다. 나는 바람직한 사회적 행동을 지향한다. 그녀는 바람직한 선택을 했다. 나는 바람직한 방법으로 문제를 해결한다. 이 회사는 바람직한 규칙을 만든다. 부드럽다. 이것은 부드럽다. 나는 부드러운 것들을 좋아한다. 그녀는 부드러운 소리로 노래를 불렀다. 나는 부드러운 직물로 만든 옷을 입고 싶다. 이 음식은 부드럽게 조리되었다. 화려하다. 그것은 화려하다. 나는 화려한 것을 좋아한다. 그녀는 화려한 드레스를 입고 있었다. 나는 화려한 불꽃놀이를 좋아한다. 이 미술관은 화려한 전시회를 열었다. 기쁘다. 나는 기쁘다. 그것은 기쁜 일이다. 그녀는 기쁜 소식을 전했다. 나는 기쁜 마음으로 축제에 참석한다. 이 영화는 행복한 결말로 끝난다. 더럽다. 그것은 더럽다. 나는 더러운 것을 싫어한다. 그녀는 더러운 장소에 가기 싫어한다. 나는 더러운 것은 항상 청소한다. 이 식당은 더러운 상태이다. 답답하다. 그것은 답답하다. 나는 답답한 상황을 싫어한다. 그녀는 답답한 느낌을 받았다. 나는 답답한 곳에서는 잘 못 참는다. 이 방은 답답한 분위기다. 귀엽다. 그것은 귀엽다. 나는 귀여운 것을 좋아한다. 그녀는 귀여운 강아지를 키우고 있다. 나는 귀여운 장난감을 구매하고 싶다. 이 아기는 귀엽다. 아름답다. 그것은 아름답다. 나는 아름다운 것을 좋아한다. 그녀는 아름다운 드레스를 입었다. 나는 아름다운 자연경관을 감상하고 싶다. 이 그림은 아름답다. 커다랗다. 그것은 커다랗다. 나는 큰 것을 좋아한다. 그녀는 커다란 가방을 들고 있었다. 나는 커다란 집에서 살고 싶다. 이 쇼핑몰은 큰 면적을 갖고 있다. 짧다. 그것은 짧다. 나는 짧은 것을 좋아한다. 그녀는 짧은 치마를 입었다. 나는 짧은 시간 안에 일을 처리할 수 있다. 이 소설은 짧다. 길다. 그것은 길다. 나는 긴 것을 좋아한다. 그녀는 긴 머리를 가졌다. 나는 긴 여행을 계획하고 있다. 이 다리는 길다. 어두워지다. 그것은 어두워졌다. 나는 어두운 것을 싫어한다. 그녀는 방이 어두워지면 불안해한다. 나는 어두워지면 조명을 켠다. 이곳은 어두워진다. 차갑다. 그것은 차갑다. 나는 차가운 것을 싫어한다. 그녀는 차갑게 떨고 있었다. 나는 차가운 물을 마시지 않는다. 뜨겁다. 그것은 뜨겁다. 나는 뜨거운 것을 좋아한다. 그녀는 뜨거운 차를 마셨다. 나는 뜨거운 물을 좋아한다. 이 음식은 뜨겁다. 얇다. 그것은 얇다. 나는 얇은 것을 좋아한다. 그녀는 얇은 천으로 만든 옷을 입었다. 나는 얇은 종이를 사용하는 것을 좋아한다. 이 종이는 얇다. 두껍다. 그것은 두껍다. 나는 두꺼운 것을 좋아한다. 그녀는 두꺼운 재질의 코트를 입었다. 나는 두꺼운 스케치북을 사용하는 것을 좋아한다. 이 종이는 두껍다. 늙다. 나는 낡은 것을 싫어한다. 그녀는 늙은 남자와 함께 있었다. 나는 오래된 것을 많이 가지고 있지 않다. 이 건물은 오래되었다. 어린. 그녀는 어린 시절을 기억한다. 나는 젊은 사람들과 함께하는 것을 좋아한다. 이 강아지는 어리다. 새로운. 그것은 새로운 것이다. 나는 새로운 것을 좋아한다. 그녀는 새로운 컴퓨터를 샀다. 나는 새로운 경험을 하고 싶다. 이 차는 새로운 것이다. 이상하다. 그것은 이상하다. 나는 이상한 것을 싫어한다. 그녀는 이상한 꿈을 꿨다. 나는 이상한 소리가 나면 놀란다. 이 상황은 이상하다. 좁다. 그것은 좁다. 나는 좁은 것을 싫어한다. 그녀는 좁은 창문을 열었다. 나는 좁은 문을 지나기 힘들다. 이 골목길은 좁다. ... 다음 영상에서 만나요.